హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు షార్ట్ శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ క్రమంలో మనము శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయంలోని 31, 32, 33 చివరి శ్లోకాలు ఇవి. సో వీటిని ఈరోజు క్లాస్లో చూద్దాము. హరే కృష్ణ. శ్రీమద్ 4వ అధ్యాయము 31వ శ్లోకము. కిం వా భాగవతా ధర్మా న ప్రాయేణ నిరూపితాః ప్రియా పరమహంసానాం తయేవ హ్యచ్యుత ప్రియాః. పరమహంసలకు అచ్యుతునకు ప్రియమైనటువంటి భాగవత ధర్మమును నేను ప్రత్యేకంగా తెలుపకపోవుటయే దీనికి కారణము కావచ్చును. భాష్యము. శ్రీల వ్యాసదేవుడు అనుభవించేడి అసంతృప్తి అతని పలుకుల ద్వారానే ఇచ్చట వ్యక్తపరచబడినది. జీవుని సహజ స్థితి అయిన శ్రీకృష్ణ భగవానుని భక్తియుత సేవ లోపించుట చేతనే అట్టి అసంతృప్తి అనుభూతమగుచుండును. మనుజుడు తన సహజ సేవా స్థితిలో నియుక్తుడు కానంత వరకు భగవానునికి గాని జీవునకు గాని సంపూర్ణ తృప్తి లభించదు. తన గురువైన నారదముని తనను చేరినంతనే వ్యాసదేవుడు ఈ లోపమును ఎరుగగలిగెను. ఆ విషయము రాబోవు శ్లోకములలో తెలుపబడినది. తస్యైవం కిలమాత్మానం మన్యమానస్య కిద్యతః కృష్ణస్య నారదో వ్యాఘాద్ ఆశ్రమం ప్రాగుదాహృతం. పూర్వము తెలుపబడినట్లు వ్యాసదేవుడు ఆ విధంగా తన లోపములకు పశ్చాత్తాపము చెందుచుండగా నారదముని సరస్వతీ నది తటమున గల అతని ఆశ్రమమునకు అరుదించెను. వ్యాసదేవుడు అనుభవించుచున్న హృదయ శూన్యత జ్ఞానరాహిత్యము వలన కాదు, శ్రీకృష్ణ భగవానుని శుద్ధ భక్తియుత సేవయే భాగవత ధర్మంగా తెలియబడుచున్నది. అట్టి భాగవత ధర్మమునందు నిరాకారవాదులు ఏ మాత్రము ప్రవేశింపలేరు. కనుకనే నిరాకారవాదులైన మాయావాదులు పరమహంసలుగా
సన్యాస ఆశ్రమమునందలి అత్యంత పూర్ణస్థితిని పరిగణింపబడరు. శ్రీకృష్ణ భగవానుని దివ్య లీలావర్ణనలతో నిండియున్నదే శ్రీమద్ భాగవతము. వ్యాసదేవుడు శక్త్యావేశ అవతారమైనను శ్రీకృష్ణుని దివ్య లీలలను యథావిధిగా తన రచనల యందు వర్ణింపని కారణమున అసంతృప్తికి లోనయ్యను. శ్రీకృష్ణ భగవానుడే ప్రత్యక్షంగా వ్యాసదేవుని హృదయమునందు ప్రేరణమును కలిగించిన కారణంగా పైన తెలిపినట్లు అతడు హృదయ శూన్యతను అనుభవించెను. కనుకనే శ్రీకృష్ణ భగవానుని భక్తియుత సేవ లేనిచో సర్వము శూన్యమే అని ఇచ్చట నిశ్చయంగా తెలుపబడినది. కానీ దివ్యమైన కృష్ణ భక్తి యందు కామ్యకర్మలు లేదా తాత్విక కల్పనల అవసరము లేకుండగానే ప్రత్యక్ష ఫలితములు లభింపగలవు. తమ విజ్ఞాయ సహసా ప్రత్యుత్యాగతం ముని పూజయామాస విధివన్నారదం సురపూజితం. నారదముని శుభాగమమును గాంచిన వ్యాసదేవుడు గౌరవంతో లేచి నిలబడి సృష్టికర్త అయిన బ్రహ్మకు వసుగునటువంటి గౌరవంతో ఆయనను అర్చించెను. విధి అనగా తొలిగా సృష్టించబడిన బ్రహ్మదేవుడి అని భావము. వేద జ్ఞానమునకు తొలి శిష్యుడును ఆచార్యుడును అతడే. శ్రీకృష్ణ భగవానుని ద్వారా నేర్చిన అట్టి వేద జ్ఞానమును అతడు తొలుత నారదమునికి బోధించెను. కనుకనే ఆధ్యాత్మిక గురు శిష్య పరంపరలో నారదుడు ద్వితీయాచార్యుడై ఉన్నాడు. ఆ విధంగా నారదుడు బ్రహ్మదేవునకు ప్రతినిధి అయినందున బ్రహ్మతో సర్వ విధులకు జనకుడు తో సమానముగా గౌరవనీయుడై ఉన్నాడు. అదే విధంగా పరంపరలోనున్న ఇతర శిష్యులు కూడా ఆది గురువు యొక్క ప్రతినిధులుగా సమాన స్థాయిలో గౌరవనీయులై ఉన్నారు. శ్రీమద్ భాగవతమునందలి శ్రీ నారద ముని ఆగమనము అను ప్రథమ స్కందములోని 4వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి. హరే కృష్ణ. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రజాంతే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ నారదముని ఆగమనము అంటే భాగవతాన్ని మరి వ్యాసుల వారు రచించడానికి సమయము ఆసన్నమైనటువంటి సందర్భంగా, సో ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ భగవంతుని యొక్క శక్త్యావేశమైనటువంటి నారదుల వారు వేదాలను సరళీకృతం చేసి 4 భాగాలుగా వర్గీకరించి వాటిని తన శిష్యులకు అప్పజెప్పి
అంటే వాటి అధ్యయనము, వాటి యొక్క ప్రచార బాధ్యతలు, తదుపరి అంతేకాకుండా ఇంకా పురాణాలను, మహాభారతాన్ని రచించి మరి ఆ సర్వమానవాళికి ఉపయోగపడే రీతిలో ఆయన అన్నీ చేశాడు. అవన్నీ చేసిన తర్వాత కూడా ఆయన ఇంకా ఆయనలో ఉన్నటువంటి ఆయన హృదయము అసంతృప్తి చెంది మరి తనలో తాను ఆలోచిస్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నాం. ఈ క్రమంలోనే ఆయన అనుకుంటున్నాడు, నేను ఎన్నో దృఢవ్రతాలు చేశాను, నిష్కపట భావంతో వేదాలను, గురువును, యాగాగ్నులను అర్చించాను. మరి సర్వ విధములైనటువంటి ఆజ్ఞలకు లోబడి సర్వ మానవాళికి కూడా ధర్మపదము గాంచగలిగే రీతిలో నేను పరంపర యొక్క భావనను మహాభారత వ్యాఖ్యానంలో తెలియచేశాను. ఇన్ని చేసినాక కూడా మరి నేను వేదాలు కోరుకునేటువంటి సమస్తాన్ని సంపూర్ణంగా కలిగి ఉన్నప్పటికీ కూడా ఇంకా ఎందుకు నేను ఈ అసంపూర్ణతను అనుభవిస్తూ ఉన్నాను అని ఆయన తనలో తాను ఆలోచిస్తూ ఉన్నటువంటి క్రమం. సో ఆ విధంగా ఆయన ఆలోచిస్తూ ఉన్నటువంటి సమయంలోనే నారదులు వారు అక్కడికి వస్తూ ఉన్నట్టున్నారు. సో ఆ సమయంలోనే ఆయన ఇంకా అనుకుంటున్నాడు, కింవా భాగవత ధర్మ న ప్రాయేణ నిరూపితాః ప్రియా పరమహంసానాం తయేవ హ్యాచ్యుత ప్రియా. పరమహంసులకు, అచ్యుతమునకు ప్రియమైనటువంటి భాగవత ధర్మమును నేను ప్రత్యేకంగా తెలుపకపోవుటయే దీనికి కారణం కావచ్చునేమో అంటూ మరి ఆయన హృదయంలో ఏర్పడినటువంటి శూన్యానికి కారణాన్ని ఆయన వెతుక్కుంటూ ఉన్నాడు. ఎందుకంటే ఆయన అనుభవిస్తూ ఉన్నటువంటి అసంతృప్తి ఆయన యొక్క మాటల ద్వారానే తెలుస్తుంది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. పరమహంసలకు, అచ్యుతునకు ప్రియమైనటువంటి ఏంటి మరి పరమహంసలకు? ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క గుణగణాలు, రూపము అవి కావాలి. వాటి యొక్క వర్ణన ఇంతవరకు ఆయన వివరించలేదు కదా. అందుకే ఆయనలో మరి ఏమీ చేయలేదో, ఎందుకు ఆయన అసంతృప్తిగా ఉన్నాడో ఆ గురువు ఆగమనం ద్వారా ఆయనకు బోధపడుతూ ఉన్నటువంటిది తెలుస్తూ ఉన్నది ఇక్కడ. అందుకే అంటున్నాడు, పరమహంసలకు, అచ్యుతునకు ప్రియమైనటువంటి భాగవత ధర్మమును నేను ప్రత్యేకంగా వివరించకపోవడం వలనే ఈ అసంతృప్తి, నాలో ఏర్పడిన హృదయ శూన్యానికి కారణం కావచ్చునేమో అంటూ ఆలోచిస్తూ ఉన్నాడు. ఎందుకంటే శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు ఇక్కడ, జీవుని యొక్క సహజ స్థితి అయినటువంటి శ్రీకృష్ణ భగవానుని భక్తియుత సేవ లోపించడం చేతనే అటువంటి అసంతృప్తి కలుగుతుంది. మన యొక్క సహజమైనటువంటి ధర్మాన్ని మనము నిర్వర్తించకపోయినప్పుడు మనలో అసంతృప్తి ఉంటుంది. అందుకే అంటున్నాడు, మనిషి తన యొక్క సహజ స్థితిలో నియుక్తుడు కానంత వరకు కూడా మరి అటు భగవంతుడు సంతృప్తి పొందడు మన యొక్క కార్యాల ద్వారా, జీవుడికి కూడా సంతృప్తి లభించదు. సో ఎప్పుడైతే మరి ఇక అందుకే చెప్తున్నారు, తస్యైవం కిలమాత్మానం మన్యమానస్య కిద్యతః కృష్ణస్య నారదోభ్యాగాద్ ఆశ్రమం ప్రాగుదాహృతం. సో పూర్వము తెలుపబడినట్లు, అంటే ఆయన ఆ విధంగా తనలో తాను, అంటే నేను భాగవత ధర్మాన్ని, ఆ శ్రీకృష్ణుని భక్తియుత సేవలను, ఆ పరమహంసలకు, అచ్యుతునికి ప్రియమైనటువంటి భాగవత ధర్మాన్ని నేను ప్రత్యేకంగా తెలుపకపోవడం వల్లనే నేను ఆ విధంగా అసంతృప్తికి గురి అయ్యాను అంటూ వ్యాసదేవుడు ఆ విధంగా తన లోపములకు పశ్చాత్తాపం చెందుచుండగా
నారద మునుల వారు సరస్వతీ నది తటమున గల అతని ఆశ్రమమునకు అరుదించెను. అంతే కదా, వ్యాసుల వారు కూడా తన యొక్క దైనందిక కార్యక్రమాలను ముగించుకొని ధ్యానంలో నిమగ్నమై ఉన్నటువంటి సమయంలోనే ఆ సరస్వతి నది తటమున కూర్చుని ఉన్నప్పుడు ఆయనకు అది జరిగింది. సో ఇదంతా ఆలోచిస్తూ ఉన్నటువంటి ఆ సమయంలోనే ఆ వ్యాసదేవుడు ఆ విధంగా హృదయ శూన్యత, జ్ఞాన రాహిత్యం వలన కాదు, ఆయనకి పరిపూర్ణ జ్ఞానుడు. అంతకుముందు ఆయన చెప్తున్నాడు, ఆయనే చెప్పుకుంటున్నాడు, వేదములు కోరుకునేటువంటి సమస్త సంపూర్ణ జ్ఞానమును నేను కలిగి ఉన్నప్పటికీ నాలో ఎందుకు ఈ హృదయ శూన్యత అంటూ ఆయన ఆలోచిస్తూ ఉన్నాడు. అంటే ఇక్కడ వ్యాసదేవులు వారు అనుభవిస్తూ ఉన్నటువంటి హృదయ శూన్యత అనేటువంటిది అతనిలో ఉన్నటువంటి జ్ఞాన రాహిత్యము కాదు. అది శ్రీకృష్ణ భగవానునికి శుద్ధ భక్తియుత సేవయే భాగవత ధర్మముగా తెలియబడుచున్నటువంటిది. అది చెయ్యకపోవడం వల్ల అటువంటి ఆ భాగవత ధర్మమునందు నిరాకారవాదులు ఏమాత్రము ప్రవేశించలేరు. అందుకే చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, నిరాకారవాదులైన మాయావాదులు పరమహంసలుగా పరిగణింపబడరు. మరి శ్రీకృష్ణ భగవానుని దివ్య లీల వర్ణాలతో నిండి ఉన్నటువంటిదే శ్రీమద్ భాగవతం. ఆ లీలా వర్ణనలను ఆయన వివరించలేకపోవడం వలనే భగవంతుని యొక్క శక్తి ఆవేశమైనటువంటి ఆ వ్యాసదేవుడు ఆ శ్రీకృష్ణ భగవానుని దివ్య లీలలను యథావిధిగా తన రచనల యందు వర్ణింపని కారణంగానే అసంతృప్తికి లోనయ్యాడు. మరి భగవద్గీతలో చెప్పినట్లుగా ఎవరైతే నిరంతరము నాయందే ధ్యాస, నా యొక్క భక్తియుత సేవ యందే నెలకొని ఉంటారో అటువంటి వారి యొక్క హృదయాలలో ఉండి అజ్ఞాన అంధకారాన్ని తొలగించి జ్ఞానజ్యోతిని వెలిగిస్తాను నేను అని చెప్తున్నాను. సో కాబట్టి ఇక్కడ శ్రీకృష్ణుడే ప్రత్యక్షంగా దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఆ వ్యాసదేవుని హృదయమునందు ప్రేరణను కలిగించిన కారణంగానే మరి ఆ విధంగా ఇంకా తానేం చెయ్యలేదో అనేటువంటి విషయాన్ని, అంటే హృదయ శూన్యతను అతడు అనుభవిస్తున్నాడు. అన్ని చేసినా కూడా ఇంకా శూన్యత మిగిలింది. కారణం ఏంటంటే జీవుడి యొక్క సహజ ధర్మము, మరి ఏదైతే ఆ మహా పరమహంసలు వంటి మహాభక్తులు కూడా ఆనందపడేటువంటి భగవంతుని యొక్క లీలలను, ఆయన దివ్య లీలను వర్ణింపని యథావిధిగా ఆయన లీలలు, ఆయన యొక్క భక్తుల యొక్క లీలలను వర్ణింపని కారణంగానే ఈ విధమైనటువంటి శూన్యం ఏర్పడింది అనేది చెప్తున్నారు. సో మరి అటువంటి కృష్ణ భక్తి అనేటువంటి ఆ దివ్యమైనటువంటి కృష్ణ భక్తి యందు కామ్యకర్మలు లేదా తాత్విక కల్పనల అవసరం లేకుండానే ప్రత్యక్ష ఫలితాలు లభించగలవు. సో ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారానే ఆయన ఆ విధంగా ఆలోచిస్తూ ఉన్నటువంటి, ఆ విధంగా చేస్తున్నటువంటి సమయంలోనే ఇక్కడ చెప్తున్నారు, తమభిజ్ఞాయ సహసా ప్రత్యుద్ధాయాగతం ముని పూజయామాస విధివన్నారదం సురపూజితం. సో ఆ విధంగా మరి ఆయన ఆలోచిస్తూ ఉన్నటువంటి సమయంలో నారదముని వస్తూ ఉంటే ఆ నారదముని యొక్క శుభాగమనమును గాంచిన శ్రీ వ్యాసదేవుడు గౌరవంతో లేచి నిలబడి, మరి అంటే ఈ భౌతిక జగత్తులో ఆది గురువు అయినటువంటి సృష్టికర్త అయినటువంటి బ్రహ్మకు ఎటువంటి గౌరవాన్ని ఇస్తాడో అటువంటి గౌరవంతోనే నారద మహర్షిని కూడా, బ్రహ్మర్షి నారదుడిని కూడా అర్చించను అని చెప్తున్నాడు సూత గోస్వాముల వారు. సో ఇక్కడ ఈ శ్లోకంలో విధివన్నార ఇక్కడ చెప్తున్నటువంటి విధివత్
అంటే దేవుడితో సమానంగా. విధి అంటే ఇక్కడ ఆ తొలి సృష్టికర్త అయినటువంటి విధాత అని చెప్తుంటారు కదా, బ్రహ్మదేవుడిని గురించి చెప్తుంది అని చెప్తున్నారు. ఎందుకంటే ఈ భగవంతుడి నుంచి వేద జ్ఞానము నీకు తొలి శిష్యుడు ఆయన. ఎవరు భగవంతుడి ద్వారా నేరుగా విన్నటువంటి వాడు బ్రహ్మ. అందుకే మనకు పరంపరలో శ్రీకృష్ణ భగవాను నుండి బ్రహ్మ. సో తొలుగా వేద జ్ఞానాన్ని మరి బ్రహ్మకే భగవంతుడు బోధించినటువంటిది. ఆ తదుపరి ఈ భౌతిక జగత్తులో తొలి ఆచార్యుడు కూడా ఆయనే. ఎందుకంటే తాను దేవదేవుడి నుండి ఏదైతే విన్నాడో దాన్ని తన శిష్యుడైనటువంటి నారదుడికి, తానేదైతే శ్రీకృష్ణ భగవానుడి ద్వారా నేర్చుకున్నాడో అటువంటి వేద జ్ఞానాన్ని అతడు తొలుత నారదుడికి బోధించాడు. కనుక మరి ఆధ్యాత్మిక గురు శిష్య పరంపరలో నారదుడు ద్వితీయ ఆచార్యుడై ఉన్నటువంటి విషయాన్ని చెప్తూ ఉన్నారు. మనకి చూస్తే కూడా బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయంలో మనకి నారదుడు ద్వితీయ ఆచార్యుడిగా ఉంటాడు. భగవంతుడిని వదిలేసి భగవంతుడు తర్వాత బ్రహ్మ, బ్రహ్మ తర్వాత నారదుడు వస్తాడు. నారదుడి నుండి విన్నటువంటి వాడు వ్యాసుల వారు. మనకి తృతీయ ఆచార్యుడిగా వ్యాసుల వారు ఇక్కడ మనం చూడవచ్చు. సో ఈ విధంగా నారదుడు బ్రహ్మదేవుని ప్రతినిధి అయి ఉన్న కారణంగా ఆయన బ్రహ్మతో సమానంగా గౌరవనీయుడై ఉన్నాడు. అందుకనే వ్యాసుల వారు కూడా నారదుడిని మరి బ్రహ్మకు ఒసిగేటువంటి గౌరవంతోనే ఆయనని అర్చించాడు అని చెప్తున్నారు. ఇంకా శ్రీల ప్రపాదుల వారు మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి విషయం ఏంటంటే, పరంపరలో ఉన్నటువంటి ఇతర శిష్యులు కూడా ఆది గురువు యొక్క ప్రతినిధులే. ఇప్పుడు శ్రీల ప్రపాదుల వారు మనకి 32వ ఆచార్యులు ఇక్కడ ఉన్నటువంటి పరంపరలో సో మనం ఆయనని ఆ విధంగానే గౌరవనీయులై ఉన్నారు. అంటే ఆ పరంపరలో ఉన్నటువంటి ప్రతి ఆచార్యులు కూడా వారి యొక్క గురువు ఆ తర్వాత గురువు, పరమ గురువు, పరమ గురువు, పరమ అట్లా గురువులు అని చెప్తుంటారు. ఎలాగైతే మొన్న వాడినట్టు శిష్యులు, ప్రశిష్యులు, ప్రశిష్యులు అలా వచ్చినటువంటి విషయానికి సంబంధించి మన గురువు, గురువు గారి గురువు, పరమ గురువు, పరమ గురువు అట్లా వాడేటువంటి సో ఈ విధంగా మరి నారదుడి యొక్క ఆగమనంతో అతని హృదయంలో ఏర్పడినటువంటి శూన్యతకు కారణాన్ని అతడు అనుభవించడం, తెలుసుకోవడము, తద్వారా నారదుడి యొక్క ఉపదేశంతో శ్రీమద్ భాగవతాన్ని రచించడానికి ఆయన పూనుకోవడం, ఇవన్నీ కూడా తదుపరి వాటిలో మనం చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్ కీ జై. సో ఇది ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్. సో ఇందులో మొదటి స్కందంలోని 4వ అధ్యాయమైనటువంటి శ్రీ నారదముని ఆగమనము అనేటువంటి ఈ అధ్యాయానికి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు అందించినటువంటి భక్తి వేదాంత భాష్యము ద్వారా ఈ అధ్యాయాన్ని మనము పూర్తి చేసుకున్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్ కీ జై.